วัสดีครับพี่น้องครับ มื้อนี้เป็นมื้อที่สองนะครับ มื้อที่สองที่ผมมาอำเภอเขื่องในนะครับ เพราะว่าหมอลำขายปลาแดกนะครับ มื้อนี้มาอำเภอเขื่องใน อยู่ร้านแม็กกี้สาขาเขื่องใน เป็นวันที่สองนะครับ เช้านี้อยู่ที่รีสอร์ทครับ กำลังสิเดินทางออกไป เห็นบักหุ่งงามๆ เลยถ่ายพี่น้องเบิ่งครับ โอ้ จะเป็นดกคักพี่น้องครับ ออนซอนบักหุ่งเพิ่นเนาะ นะครับ มื้อนี้คนสิหลายสิน้อย เดี๋ยวสิถ่ายบรรยากาศพี่น้องเบิ่งเด้อครับเด้อ ต้องขออภัยพี่น้องนะครับ สำหรับแฟนๆ ที่ติดตามทางช่องยูทูบ ทางเพจ ผมปอยฝ้ายมาลัยพรนะครับ เพจปอยฝ้ายเบญจมาลัยพร คอนเทนต์อาจจะซ้ำๆ นะครับช่วงนี้ เพราะว่าโปรโมทน้ำปลาร้าแซ่บปิ่นโตครับ เพื่ออยากให้พี่น้องได้รับซิมรสชาติของน้ำปลาร้าปอยฝ้ายมาลัยพร น้ำปลาร้าแซ่บปิ่นโตครับ ครับพี่น้องครับ ก่อนสิไปขายปลาร้า ก็มาเติมพลังด้วยแนวอยู่แนวกินซะก่อน ได้หยัง ป้าด จานพิเศษ ครับ ครับ อุ้ย จ้า ซกเล็กพี่น้องเอ้ย ก้อยขมต้มขมเด้อพี่น้องเด้อ วันนี้ หอมบัวต้องเป็นหอมบัวแดงสิครับ เออ สุดยอด สิเข้ากันครับ อันก้อยร้านแม่หยังก่อนล่ะเพื่อ ร้านลาบแม่กอง บ่แม่นขายปลาทูเด้ เซาขายปลาทูแล้วมาขายลาบบ่แม่ บ่จ้ะ ลูกขายในเด้อ จ้า นี่ อ้าว ลูกมานั่งตั้งโดน จำลูกบ่ได้เนาะ โอ้ย ก็บ่หันหน้ามาหาแม่เนาะ ลูกก็อ้วน เออ อันฝากละครเรื่องใหม่ลูกในเด้อ จ้า สิ้นลายโซ่ วันจันทร์ฮอดวันศุกร์ ช่องวัน 1 ทุ่ม มักเรื่องไอ้ที่แสดงกับเวียหั่นนะ โอ้ ผู้บ่าวอินดี้ยายอินเตอร์ แม่น จ้า ติดตามมาฟัง กันไปเถอะ สิ้นลายโซ่เด้อ ฝากแน่ ช่องวัน มื้อแลงก็มี จ้า 1 ทุ่มจ้า พี่น้องครับ คันผ่านมาแถวนี้ มากินลาบของอีแม่เด้อ ของแม่กองเด้อ แล้วก็กองก็เบิ่มอยู่นี่แหละ สมซื่ออีหลี เขาที่ลำตัวจริงก็แบบ แอนขั้นเขียว อย่าเพิ่งหนี มาแล้ว โอ้ย ยอด ยอด ทั้งสองทางคือยอด เอาทางไหนอะ ทางนี้ ทางนี้ กล้องเจ้ามันยอด นี่ละ นี่ละ อันนี้ใช่ไหม กล้องล็อกกล้องยอด เออ นี่ละ นี่ละ สวย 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 หนึ่ง สอง เย้ นั่น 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 ลูกสาวหลายเลยนี่แม่ แม่ลูกสาวหลายบ่แม่ หลายแล้ว หลานก็หลายแล้ว อ๋อ หลานก็หลาย หลานก็หลาย ได้ละกล้องเฮา ไป ไป ไปเอิ้นกล้องมาตัว ไปเอิ้นกล้องมา กล้อง เนี่ย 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 เออ กล้องนี้เนี่ย กล้องเฮานี่ มาเรียนไทยคือได้มาพักนี่ ลูกกันมาขายปลาร้าเนี่ย ขายปลาแดก ปลาแดกเจ้าบ่ จ้า ปลาร้า บัดอยู่ในรูปคือเฒ่าเถอะ เออ ครับผม มื้อที่สองนะครับ มาแล้ว ร้านแม็กกี้สาขาเขื่องในครับ กำลังเริ่มครับพี่น้องครับ รอ เขาเรียกว่ารอแรงศรัทธาจากพี่น้อง เพิ่นว่า เออ รอลูกค้า เพิ่นก็มาเรื่อยๆ นะครับ สำหรับมื้อนี้ ก็สิถ่ายบรรยากาศพี่น้องให้เบิ่งครับ สวัสดีครับ ครับ โอ้โห หล่อเหมือนเดิมนะ ขอบคุณครับ ขอบคุณครับ เออ มา น้องสาวเพิ่นกะขายชา พ้อกันสองมื้อแล้วเนาะหล่าเนาะ ค่ะ ขออนุญาตถ่ายเด้อ ขนมขายน้ำค่ะ เออ ขนมเครปค่ะ ขายประจำอยู่นี่เลยบ่ล่ะ แม่นค่ะ เอาประชาสัมพันธ์ร้านเนี่ย ค่ะ ฝากร้านได้เด้อค่ะ ขายขนมขายเครปค่ะ น้ำชากาแฟก็มีจ้า อยู่ข้างๆ แม็กกี้ แม่น เขื่องใน ร้านแม็กกี้เขื่องในเด้อจ้าเด้อ รถน้อยเพิ่นตาฮักตาฮักนี่แหม เอาเปาะอยู่แหม เออ เสร็จแล้วค่ะพี่คะ นิสัยดีน่ารักครับ อะไรเนี่ย เอาแล้วยายสอนขวดแรกของวันนี้ แม่นบอก หลายแล้ว โอ้ หลายแล้วบอก โอ้ หลายแล้ว โอ้ เช้ามานี่ยายสอนได้ขายหลายแล้ว สามสี่แล้ว โอ้ สิฮอดลังแล้ว นะครับ นะครับ สิฮอดลังแล้ว จ้า สามสี่ขวดเนี่ยนะ สิฮอดลัง แม่น อีกสามสี่ขวดกับพอลัง เออ นะครับ เอาพี่น้องกันมาเรื่อยๆ นะครับ สวัสดีเด้อ โอ้ มื้อนี้มีน้ำปั่นทางซ้ายมือด้วย เออ น้ำปั่นมัน แล้วก็ลูกชิ้น ลูกชิ้น จ้า เอาคือไปอันอยู่นำกัน โอ้ บังกันบ่ อีพ่อมาเอาปลาแดกเด้อ ไปใส่น้ำปั่นเจ้า ต้องประสาน เจ้าอยู่บ้านที่ถิ่นแดนใด เจ้าอยู่บ้านที่ถิ่นแดนใด แก้มคือสาวคือรอดออกแหงนี่น้อง ใจใส่ห้องอย่าเป็นผัวปากกาย ใจใส่ห้องอย่าเป็นผัวปากกาย กันบุญหลายได้เป็นผู้น้อง คือน้องเสียห้องกันสุดซึ้ง ตั้งแต่เช้าอายสูบมาห้องกาแต่ละยังได้อายสิห้องน้ำเจ้า บ่แม่นหมอเด้อเด้อล่ะ บ่แม่นหมอเด้อเด้อล่ะ เบิ่งออกอยู่หน้าบ่แก้มเจ้ามันดี แก้มน้องเออล่ะแก้มแบบดีนึง แก้มน้องเออแก้มดีดี แก้มแบบนี้ อยู่ใกล้ๆ บ้าน หอน้ำไข่มุก ติดกับร้านลูกชิ้น ตรงข้ามกับร้านลูกชิ้น ฝั่งนู้นยังไม่ให้นัก ตายแล้ววันนี้น้องข่อย กดดัน เสี่ยวเล่นเด้ออีหล่าเด้อ น้องข่อยขายเครปลง จ้า ไม่จูดดากแล้ววันนี้ นั่งบ่เป็นแล้ววันนี้ โอ้ยเนาะ ขอบคุณครับคุณพ่อครับ ไอ้ อะไรเนาะ เพื่อนแล้วพ่อ จ้า คืนกำไรให้ลูกค้า ปีนี้ปอยฝ้ายหนักขึ้น 10 โล โล ตุ้ย โอ้ย โดยเฉพาะไข่หำข้างละ 5 ขีด บอกเลยว่าเนาะ มันเป็นหมูพอพันธุ์เด้ โอ้ย ไลฟ์สดสะพอเจอยู่ว่าซั่น โอ้โอ้ งานเมืองลาวได้บ่ล่ะ ไลฟ์สดจ้ะ งานเมืองลาว เออ เออ ยิ้มอยากให้เลยเนี่ย เออ มาเนี่ย มา ปฏิโทเดินทางไกลมาฟังลำเด้อนี่ นะครับ อยากได้ตำบักหุ่งก็มาบอกเด้อ นะครับ อยากได้ตำบักหุ่งก็มาบอก ตำบักหุ่งบอกได้ไหม เออ ซิมได้ครับ ซิมเบิ่งว่าน้ำปลาร้าแซ่บปิ่นโตของปอยฝ้ายนี่ ว่าอะไร แซ่บก็ได้หลายเด้อ ครับ ก็เลยเอาน้ำปลาร้าเฮานี่มา มาเทส มาเทส เออ ที่จริงอ้ายเพิ่นเฮ็ดแซ่บอยู่แล้ว สูตร แต่ว่าเฮาเอาน้ำปลาร้ามา อยากนำเสนอ เออ เราผลิตเองนะครับ เป็นโรงงานผลิตเองครับผม โปรโมทเองนะครับ แล้วก็ลงพื้นที่ขายสินค้าเองนะครับ นี่ ส่งปลาแดกปลาร้าใส่มือ พี่น้อง บ่วงใหญ่เลย บ่วงใหญ่เลย นะครับ ด้วยความจริงใจนะครับ ส่งจากใจถึงใจนะครับ จากมือจากใจ แต่ว่าถ้าเพิ่มปลาร้ามากกันมัน นะครับ มันนัว ก็ต้องเพิ่มอีก ความนัวความแซ่บนะครับ ให้กับพี่กับน้องนะครับ ลองซิมเบิ่งเด้อ อีพ่ออีแม่เอ้ย เข้ากินบ่นะครับ รสชาติเข้ากินบ่ เพราะว่ารสชาติ พ่อเพิ่นว่าจังได๋ พ่อไปวัดไปวานำเขาได้บ่นะครับ ทั้งแซ่บแล้วนะครับ ก็แวะกลับมาซื้ออีกเด้อนะครับ ทั้งแซ่บก็แวะกลับมาซื้ออีกที่ร้านแม็กกี้นะครับ สาขาเขื่องใน แล้วก็แม็กกี้ทุกสาขานะครับ ไม่ว่าจะเป็นสาขาราศีสไลด์ ซึ่งเราจะเดินทางไปจัดงานควบคู่กันนะครับ สำหรับวันพรุ่งนี้นะครับผม แล้วก็สาขาเปิดใหม่ สาขาพนมไพรนะครับ คิดว่าต้องได้ไปแน่นอนนะครับ สำหรับร้านแม็กกี้นะครับ ขอบคุณทางเจ้าของร้านนะครับ ที่ให้เรา ปลาแดกบ้านๆ นะ เปิดโอกาสให้เฮาได้มาขายผลิตภัณฑ์สินค้านะครับ ร่วมกับร้านแม็กกี้นะครับผม ขอบคุณหลายๆ นะครับ ขอบคุณผู้จัดการร้านนะครับ ที่ให้พื้นที่กับ กินดิบๆ ได้เนาะ น้ำปลาร้าแซ่บ เอาบักขามหน่วยดิบมา จัดงานที่นี่นะครับ ขอบคุณหลายๆ ขอบคุณพี่ ขอบคุณน้อง ขอบคุณพนักงานร้านแม็กกี้หลายๆ ครับผม ตาฮักนะครับ ทำงานอย่างมีความสุขนะครับ ต่อไป แต่ละคนนะครับ พี่เขาจะใช้ตังค์แล้ว แต่พูดตั้งแต่ยายสอนจอด ตังโอ มาส่งของ อะไรนะ พี่เขาจะใช้ตังค์ ซอย ตั้งโอ นะครับ ซอยกันนับ ซอยกันเก็บ ซอยกันเมี้ยนนะครับ ซอยกันเบิ่งดูแลผลิตภัณฑ์ที่เป็นสินค้าของเฮา บ่ให้มันบุบมันเบี้ยวนะครับ ให้มันถึงมือพี่มือน้องอย่างปลอดภัยนะครับ อันนั้นมันต้นทุนมันสูงอะนะ สูง ครับ เป็นจั่งใด ยังไง พูดนะ เต็มบ่ ฝั่งโน้นก็มียำนะครับผม ร่วมสนับสนุนได้นะครับ ยำเด้อจ้า ว่าซั่นนะครับ มีหลายยำนะครับ ยำปูม้า ยำกุ้งสดนะฮะ มีหลายยำอยู่นะครับ พี่น้องเฮาก็มาสั่งได้ สั่งใส่ได้พู้นก็มีลูกชิ้นนะครับ ลูกชิ้นเมียเฮานะครับ แล้วก็มี โอ้ย ขอฝาก เด้อ แซ่บก็บอกว่าแซ่บ ก็คือว่าเฮาตั๋ว บ่แซ่บก็บอกว่าแซ่บ ผู้ที่ซื้อไปก็จะเป่าเสื้อว่าแซ่บหรือบ่แซ่บนะครับ เว้าดีๆ จะให้บ่ให้เสื้อเด้นะครับ ให้มาลองชิมลองดูซะก่อนนะครับ ว่าแซ่บดีบ่นะครับ น้ำปลาร้าแซ่บปิ่นโตนะครับ ก็มีคนถามหลายอยู่นะครับ ว่าเป็นหยังคือจั่งแซ่บปิ่นโตว่าซั่นนะครับ กับปิ่นโตก็คือภาชนะที่ผู้เฒ่าผู้โถ อีพ่ออีแม่เฮา หรือว่าพี่น้องเฮานี่แหละนะครับ ใส่นะครับ ต้องเลือกคัดสรรอาหารดีๆ นะครับ กำลังพอดี เขาก็ต้อง โอ้ย มันตอนยัง กอดหมู่เด้ มันมีอยู่ นะครับ ลงกองได้จั่งสิเป็นทางไหลหลวงพ่อนะครับ ราศี ไปนอน นะครับ แนวอยู่แนวอยากแนวกินก็ใส่ลงไปในปิ่นโตนะครับผม เราก็เลยตั้งชื่อว่าแซ่บปิ่นโตนะครับผม เอาใส่ปิ่นโตไปไฮ่ไปนา ไปวัดไปวาก็ได้นะครับ บนปิ่นโตมีนกห้าตัวนะครับ มีนกห้าตัวนะครับ 70 บาทครับผม นี่ นะครับ อันนี้เป็นแซ่บปิ่นโตนะครับ เป็นที่มาของผลิตภัณฑ์ เงินไม่พอครับ แซ่บปิ่นโต มี 10 บาทไหม ไม่มีครับ เอา 60 ก็ได้ครับ มีบ่ล่ะ มี โอ้ย สอน จั่งใดจกเงินใส่กันคือจั่งนั้น สู้เป็นไฮโล สั่งพิเศษ พิเศษ ฮะ พิเศษ พิเศษ ปกติ 100 สุดตอนนี้เด้ 70 ว้าย พิเศษดีเลย เพราะว่าปอยฝ้ายมีเงิน 70 ขอเมียได้สักนั่น เออ เรียบร้อยแล้ว สุดยอดครับ เอาเหรียญไหม เอาสั่นมีไหมล่ะ กิน มีจ้า ถ้าพี่น้องอยากชิมยำแซ่บๆ จั่งซี้ มาได้ที่หน้าร้านแม็กกี้เนาะ แม็กกี้เครื่องใน หม่องอื่นเอาไปขายบ่ อยู่นี่ตลอดเลย ฝากพี่ฝากน้อง แซ่บหลายพี่น้องครับ เอา ขายดิบขายดี ที่กำลังขนลงจากรถอยู่นี้ก็จะเป็นผลิตภัณฑ์จากอีหยังล่ะเนี่ย ฮะ ยำ อุ้ย อะไรนะ มาก ขอบคุณมากนะครับ แป๊บผงซักผ้านะครับผม นี่ แล้วก็มองไปเห็นกล่องของแป้งนะครับ ฮะ แป้งเด็กน่ารักนะครับ คนผู้ให้เขาบ่ให้ใส่เด้อพี่น้องเอ้ย โอ้ เงินทอน ใส่แต่คนน่ารัก ขอบคุณจ้า คนเครื่องในน่ารักเบิดทุกคนอยู่ดอกนะครับผม ใส่ได้นะครับ โอ้ มีหลายอย่างตัวเนี่ย เทียร่า พูดแล้ว เออ อย่านับหลงได้หลาย พูดนับของก็ได้ เออ นับซอยกัน เห็นยายสอนมาส่งปลาแดกอะ เอิ้นลาวกินข้าวแหน่เด้อ เออ ลาวบ่แม่นพนักงานส่งของ อัน กิตติมศักดิ์ของบริษัทผมนี่ ลาวเฮ็ดหลายอย่างเด้ครับ นอกจากลาวไปรับลูกรับเมียแล้ว กิจกรรมว่างลาวก็มาส่งปลาแดก เป็นหนี้นำ เป็นหนี้ ธ.ก.ส. พร้อม ว้าย นะครับ เอิ้นยายสอน พ่อยายสอนอยู่ทางใดก็เอิ้นลาวกินข้าวกินน้ำนำแหน่นะครับ แต่ว่าจะคุ้นเคยหลาย ลาวสิยืมเงิน แม่น อย่าเว้าความจริง เออ สนิทบ่ได้ตัว อย่าสนิทนะฮะ สนิทแล้วยืมเงินโลด สนิทแล้วยืมเงินโลดนะครับ เว้าเล่นซื่อๆ เด้อพี่น้อง ทีมงานบริษัทเฮาบ่มีการยืมเงินนะครับ โอเค โอเค นะครับ เอาน้ำปลาร้าเรา ถ้าใคร ครับผม ท่านพี่ คุณพี่ จ้ะ โอ้ย รุ่นนี้เอิ้นคุณน้องโลด เออ เอา สวัสดีจ้า สวัสดีจ้า นั่งได้แม่ นั่งได้ ครับ จ้า เบิ่งดีๆ เด้อ หม่องไหนมันแตกมันหนีบเด้อ ข้อยเคยถืออยู่หนีบจ้ะ เออ ฝากไว้ก่อนก็ได้ จ้า เดี๋ยวสิมีการโจรกรรม โจรกรรม โจรกรรมผงตำบักหุ่งกันหนี เขียนชื่อเลย จ้า ข้างในก็มีอยู่ จ้า จ้า ข้างในก็มี จ้า โอ้ย ขอบคุณหลายๆ ครับ เห็นบ่ สวัสดีจ้า ผู้กำลังสิซื้อชานมก็ได้ แวะมาพี้แหน่เด้อ มาซื้อ จ้า น้ำปลาร้า โปรโมชั่น โปรโมชั่น สวัสดีจ้า ผู้สาวขี่รถมอเตอร์ไซค์ มาพี้มาลามา โอ้ย ให้เพิ่นจอดก่อนไป เออ ว่าเห็นวนเทียนหนึ่งเป็นบ่ ผู้จำผิด นั่นๆ ไปแล้ว คนหนึ่ง มา ไปแล้ว มา มา เอาหน้ากากออกค่ะ ค่ะ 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 เค้กเจ้าคือเป็นตาฮัก โอเค โอ้ ฮักทุกคนเลยเนาะ เวลามันจะเป็นตาฮัก ขอบคุณค่ะ ฮะ มาแล้ว มาแล้ว ต่อไปก็สิพาดยำ เฮ้ย นี่ โอ้ มียำแล้วพร้อม ยำบ่ เข้ากันกับน้ำปลาแดกเลยมื้อนี้ เอ้ย บ่ได้แนวพรีเซนต์แล้วว่าเนี่ย พรีเซนต์ทั้งยำทั้งน้ำปลาร้าเฮาว่านี่ล่ะเอ้ย เออ เข้ากันลำๆ เริ่มมื้อนี้ มาตั้งใส่กัน สืบหม่องคักๆ อ่ะ นะครับ จ้า แหม่ จ่ายให้ก็ได้ เพิ่นสิเอาเงินเฮาเด้ บ่ เออ โอ้ เอาเงินเพิ่นไปจ่ายให้ เพิ่นไปจ่ายให้ จ่ายข้างนอกบ่ได้บ่คะ มันจั่งต่อได้ เอาคือเก่าได้ เป็นระบบ QR code ยิ่ง อันพวกผมมาขายมื้อนี้ขายปลาร้าเจ้าของ แต่ว่าพวกผมมารับจ้างขายเด้ เออ เออ เป็นลูกน้องเพิ่นอีกเทื่อหนึ่ง ซับซ้อนบ่ เป็นลูกน้องแม็กกี้อีกเทื่อหนึ่ง ลูกน้องแม็กกี้เด้อ จ้า โอ้ย เอามาซอยสนับสนุนกัน อ่ะ ขอบคุณค่ะ มาล่ะมา อ่ะ สวัสดีจ้า จ้า สาวซ้ำน้อย เอาแมสออกละ เออ คันใส่แมสมันคือแมงระงำ เห็นบ่ อ่ะ ปอกอยู่ปากมันแมงระงำ บ่ได้ว่าอีหล่าคือแมงระงำเด้ ปุ๊บ โอ้ เหรอ เอาแมงปออ่ะ เอาตัวเล็กๆ ของมันน่ะ โอ้ย ถ่ายรูปมัน โอ้ย ก็อยากให้ผู้สาวอยู่นำโดนๆ สิบอกหรอก แมงระงำคือหยังเดี๋ยว นี่ จ้ะ นี่ครั้งแรก เออ คนเขิงในนับ 1 ถึง 3 ว้าย บางอันมันจะ 1 2 1 เพื่อนไม่มาถ่ายเลยลูก มา เออ สลับกันสาวน้อย ขึ้นแบนแพง อยู่ ม.ไหนล่ะลูก ม.3 โอ้ เออ ปีหน้ากับ ม.4 2 ปีคือว่าถามอยู่ ครับ อยู่ ม.ไหน โอ้ย กับอันลูกนี่ตีพื้นๆ แล้วเนาะ โอ้ ภาวะ ภาวะ อันนี้จักปีอ่ะ 12 จ้า 12 ขวบกว่าละ จ้า เขาก็อยู่ ป.6 เขาจะอยู่ ป.6 กว่าลูก ป.6 คือไง ป.ม.3 วะ กินเก่ง เห็นบ่ล่ะ เห็นบ่เนี่ย 3 ขวดนี่ใส่เที่ยเดียวเลย โอ้ย เบิดมาเอาอีกแล้วล่ะ เออ เอาดีครับ เอามาลูกมา มาละ เออ จะเห็นหน้าสวยๆ อีนางนี่ล่ะแม่ใจ อีหล่าเป็นแสเป็นสาว ซื้อปลาแดกไปซิมมึงเด้อลูกเด้อ จ้า กินปลาแดกย้ายฝ่ายแล้วหน้ากะเขาแป้งเด้อลูก ว้าย เออ โอ้ ลูก ผู้ใดถ่ายรูปให้น้องข่อยอ้วน ถ่ายบ่เป็น เดี๋ยวยายสิมัดให้ มีแกนบักฮุ่ง คนละแกน เอาล่ะ ไอ้สิบังซอย ไอ้อ้วนแทนก็ได้ล่ะ เชี่ยน้องข่อยผู้งาม นี่ ขอบคุณครับ คนมันงาม พี่ เออ พี่นาเขาให้ขึ้น ม.1 เด้อ ป.6 แล้ว ป.6 แล้ว เอาล่ะ ครับ ไปอยู่วงนำกันอีหล่าเฮา ตั้งคณะตลกเลยเฮา เออ เป็นงานหมูกระทะ ควันเขาดังไปเลย เช็คปอดด่วน ใครสิทายเอง ซื้อๆ ได้เนี่ย มา พี่น้อง ยินดี ยินดี ครับผม โอ้ย โอ้ แนวกินแล้วมื้อนี้ ความม่วนกับความนัว นี่ ร้านยำอ้ายข่อยมาแล้ว ยำเด้อจ้า เออ ยำเด้อจ้า ยำเด้อจ้า ยำข้าวโพด ยำข้าวโพด ปูม้า กุ้งสด บักม่วง เชิญจ้ะ เชิญ มื้อนี้เนาะ น้ำปลาร้าปอยฝ้ายสิเอาไปเทใส่น้ำยำ แม่น เออ โอ้ หลายๆ ครกก็ได้ เอ้ย ย้านแต่บ่มีผู้สั่ง เออ แม่ค้าก็เหงาเด้ เพราะอันผู้ตำก็เหงา จ้า เออ เอาแล้วร้านข่อยได้เกือบบูธ ได้เกือบบูธแล้วบัดนี้ โอ้ย บูธ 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 ข้าวเด็กจ้า จ้า ระวังหัวเลย รองเท้าใหม่ ระวังหลุดเด้อ มา จิโน่มา ไม่เอาลูก ยกขาสูง ยกขาสูง จ้า มื้อนี้โปรพิเศษนะจ้า โปรโมชั่น ลังละ 590 จ้า ตกวันละ 24 บาท จ้า จ้า เอาไปขายต่อกับคุ้มเนาะ เออ ผู้ใดยกลังสิตีลังกาสามรอบ เอาไปใช้สามรอบ ว้าว เออ แม่นมาก โอ้โห เนี่ยเดี๋ยวเพิ่นก็อุดหนุนย้อนเด้ ขอบคุณหลายๆ ครับ เออ ไม่เป็นไร เอาทีละขวดสองขวดก็เป็นลัง สวัสดีจ้าน้องลา น้องลาเจ้าหน่อยเนาะ เออ น้องหลา โอ้ ช่วงให้เซาเด้อ ขาก็ได้ เออ กินปลาแดกเซาแท้ กินปลาแดกเซา ปลาแดก แห้ง เฮาสิเข้าไปสมาน สมานกระดูก เออ โอ้ย อยากขายไง เออ งาม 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 ลองถามน้องบ่ ฮะ ขาเป็นหยังล่ะล่ะ น้องตอบว่าเตะปากคนหมดแล้ว กะสิปากนำกันอยู่บ่ ฮะ เป็นจู้จี้เขาหลายอะนะ อีหล่าขาเป็นหยังล่ะ เตะปากคนหมดนี่ว่าซั่น แซวเล่นนะลูกเด้อ จ้า ให้ช่วง ให้ช่วง ให้เซา เนี่ย เสียกำไร อ้าว อีแม่ ห้าขวด ได้ ได้ ห้าขวดกันตีมาดิ จ้า อีแม่ ห้าขวด ขอบคุณหลายๆ ครับแม่ครับ จ้า เดี๋ยวจะพาไปแม่ ใส่ถุงให้แม่ ไม่เผาเถอะ เพราะว่าตีกันตี เอา มื้อนี้แม่ เพราะว่าตีกันตี ขอบคุณครับ ขอบคุณครับด้วย 27 5 โอ้ย มีแต่คนตกเลขแม่เลย เออ เดี๋ยวไป อย่าเอาหามาบวก 27 เด้อ นี่ยัง คูณเด้อ คูณ ไอ้สอนก็ยังมักย่องแต่เราไม่ได้เนาะ เออ แต่กี้ปกติเราลังหนึ่งมาแล้วเราสิตีลังกา เออ นี่นี่เอา เออ สุดที่รักมา นะครับ ครับ 135 บาทแม่ บ่ยากหรอก โอ้ แม่ โอ้ มื้อนี้พี่น้องมาหลายแม่ ขอบคุณครับ โอ้ เออ ทั้งรถส่งของ รถส่งของก็สิมาจอดเบิ่งเฮาเนี่ย เออ คุณมาส่งแอนแท็ก จ้า เอา ยายสอนถ่ายรูปให้เอื้อย ถ่ายรูปแม่ เออ แม่ครับ จะให้ทั้งสองให้หลานถ่ายให้ เอ้ย เห็นพี่โดยพี่น้องเฮาหิวต้องแรงต้องแรงเมื่อวานก็มีแฮงใจแล้วครับ เออ มีแฮงใจแล้ว ผู้ละขวดสองขวดนะครับ มันไม่กัดเท้าหรอ ใส่ถุงเท้าบ่ ใส่ถุงเท้าอยู่ พี่น้องเอ้ย น้ำปลาร้าแซ่บเป็นตัว ปล่อยป้ายมาลัยพรนะครับ มีส่วนผสมของน้ำปลาร้า 92% โฆษณาก่อน ครับ เดี๋ยวอีพ่ออีแม่เฮาสิบ่ฮู้นะครับ ไม่มีส่วนผสมของกะปิและก็ขี้ปลาทูนะครับผม อีแม่สิเก็บไว้เป็นเดือน สิเป็นปี ก็บ่มีตกตะกอนครับพี่น้อง จ้ะ นะครับ ไม่เป็นชั้นเป็นชั้นเด้ เออ เพราะว่าน้ำปลาร้าเฮาเข้มข้นแฮง ผู้อื่นใส่ปิ๊ดหนึ่ง เขาใส่สองปิ๊ดพุ้นน่ะ พุ้นน่ะ เออ ย่านบ่เข้มข้นหลาย เออ ย่านบ่เข้มข้นน่ะ เข้มข้น เออ เข้ม บ่ได้คิด บ่ได้ว่าเด้อ ให้มาลองชิมเบิ่งก่อนครับพี่น้อง ครับ เป็นรสชาติดั้งเดิมนะครับ รสชาติแบบออริจินอลอีสานบ้านเฮา ใส่ตำบักหุ่งก็ได้ ครับ บ่มีเค็มโดดเด้ เออ เข้มนัว เข้มนัว เข้มนัวนะครับ เข้มนัวนะครับ เข้มนัว พี่น้อง เอาไปลองใส่แกงใส่อ่อมลองเบิ่งนะครับผม โอ้ เออ มื้อคืนนี้อ่อมหนูนี่ โอ้ย นี่ยังอ่ะ บ่ได้กินโดนแล้วอ่อมหนูแม่ กินอ่อมหนู อ่อมหนูใส่น้ำปลาร้าเฮานี่แหละ ใส่ผักใส่อะ ใส่ผักใส่ขมอำลำนัว โอ้โห ไปได้หนูมาจากทางไหนอะ ฮะ บ่แล้วเขียง เขียง เออ คำเขื่อนแก้ว เออ คำเขื่อนแก้วนะครับผม มีแต่ตัวใหญ่ๆ ว่าเป็นแมว ครับผม เออ เออ สตรอเบอรี่ ครับผม สวัสดีครับ ขอบคุณครับ สวัสดีครับผม ขอบคุณครับ ครับ กินไปผู้ละขวดก็ได้เด้อพี่น้อง มีความเมตตานะครับ ที่แรก อะ ชิมได้ครับ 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 สวัสดีครับ สวัสดีครับ ถ่ายรูปได้นะครับ ถ่ายรูปได้นะครับ ขอบคุณครับ อู้ พี่เขาอุตส่าห์เดินข้ามมาจากฝั่งโน้นเลย ได้ครับ โอ้ เดี๋ยวประชาสัมพันธ์ให้ เออ นครหลวงเงินด่วนด่วน ครับ เงินเอาทันก็ทัน ไม่ทันก็ไม่ทันนะ ต้องเอาให้ทันนะ เพราะเงินด่วนมาก ดอกถูกกู้ง่าย ได้เร็ว เอาเสียงดีๆ ด้วย นี่ ได้ครับ ได้ครับ มาแล้วนครหลวงเงินด่วนด่วน ดอกถูกกู้ง่ายได้เร็ว จัดสินเชื่อไวถึงบ้าน ต้องนครหลวงเงินด่วนด่วน สาขาเขื่องในตรงข้ามร้านแม็กกี้ ร้านแม็กกี้เขื่องใน เลิศเลิศ เราอยู่ใกล้กันอยู่บ่ นี่ตรงข้ามอยู่นี่ โอ้ จ้า จ้า ได้ครับ อัน มาสั่งสม เอาจัก 200 มาสั่งได้เด้อ ไปกู้จัก 200 ก่อนได้บ่ กู้หน่อยโพด โอ้ แบบ โอ้ ได้ครับ ทะเบียนรถ ได้ครับ อิหยังพวกนี้ได้เนาะ เออ เออ โฉนด ได้ครับ ได้ครับ อ่ะ ใส่ ลงติ๊กต็อก ครับ มื้อนี้ขอบคุณพี่น้องแม็กกี้นะครับ อำเภอเขื่องใน มื้อที่ 2 วันสุดท้ายนะครับ กิจกรรมก็เรียบร้อยแล้วครับ เก็บเวทีเรียบร้อยแล้ว มื้ออื่นพ้อกันอยู่ ราศี เออ ราศีสไลด์เนาะ แม็กกี้ราศีสไลด์ สองมื้อนะครับ เอาละครับ มื้อนี้ต้องขอบคุณพี่น้องที่มาซอยอุดหนุนน้ำปลาร้าแซ่บปิ่นโตนะครับ ภารกิจวันนี้ก็เสร็จสิ้นนะครับ สุดยอดเลยนะครับ ทั้งเกิบโบกนะครับ โอ้ โอ้ย เกือบเอาบุญเนี่ย แนมเห็นหงบ่เนี่ย บ่เห็นเราไปแล้วบาดนี้ โอ้ย ไปแล้วเด้อพี่น้องเออ หมอลำขายปลาแดก อยู่โดนบ่ได้ ร้านจักสิซื้อหยังเนี่ย มื้อเช้าได้รถบังคับอันหนึ่ง เกิบโบก แล้วก็แว่นตา อ้าว บ๊ายบายพี่น้องหน่อยคลิปนี้เร็ว บ๊ายบาย ซ้ำเนี่ย สวัสดีครับพี่ลูก สวัสดีครับ สวัสดีค่ะ เออ น้องจีโน่ไปขายปลาร้าไปเรื่อยๆนะครับ ไปขายปลาร้าที่ไหนอย่าลืมให้กำลังใจน้องจีโน่นะครับ บ๊ายบายครับ โอเคครับ ขอบคุณหลายๆครับพี่น้องครับ